오케이, 저 인사드리겠습니다. 둘, 셋, plus everything. 我们是 P. 오케이, 인사드리겠습니다. 둘, 셋, plus everything. 我们是 P1 Harmony. 有意思吗？意思吗？有意思吗？ 오케이. 잘 지내셨어요?大家过得怎么样？ 한국어 이해해요? 오, smart. 大家过得怎么样? Yes. 오케이, 사운드 체크 할 건데요, 여러분. 我们要做 sound check。 그래서 저희가 오늘 여러분들을 위해 이제 두 곡을 준비했습니다. 今天为大家准备了2首歌。 네, 저희가 마카오도 처음 와보잖아요. 因为我们是第一次来到澳门， 그리고 사실 이제 저희가 마지막 투어한 게 이제 미국이었는데 我们上次的巡演是在美国做的， 그래서 저희도 살짝 오랜만이에요. 所以我们也是挺久没做了。 그래서 여러분들의 에너지와 여러분들의 분위기를 오늘 한번 제대로 보여주세요. 所以今天让我看到你们的力量和你们的氛围。 준비됐나요? 大家准备好了吗？ Are you ready? Are you ready? Okay, let's go. 저 여기 돌출 나와 있을 때는 똑같이 좀 울리는 것 같아서 애들 머리 조금만 내려주시면 감사하겠습니다. 네. 태영 씨，
네, 끝났습니다. 즐거웠습니다. 네, 문제 없습니다. 저 목소리 제가 조금 올렸습니다. 감사합니다. 네, 문제 없습니다. 여이스마. Yes. 아주 재밌게 노는 것 같습니다. 大家看起来玩得非常开心， 레이나이커즈 여러분 좋아하시죠? 大家喜欢的那 네, 저희 레이나이커즈 아주 좋아합니다. 같이 놀아주셔서 감사합니다. 个，我们也非常喜欢，感谢大家一起玩。 이 다음 곡은 일단 마카오가 굉장히 덥잖아요. 下一首歌呢，因为澳门是比较热的城市， 살짝 더위를 날릴 수 있는 곡을 좀 준비해왔어요. 所以我们准备了一首比较凉快的一首歌。 이 노래랑 같이 불렀었을 때 진짜 여러분 시원시원하게 재밌게 띄우면서 같이 놀아주시면 감사하겠습니다. 希望大家在听这首歌的时候，可以非常凉爽的一起跳着玩。 준비됐나요? 准备好了吗？ 준비됐나요? 오케이, let's go! Let's get it! Let's go! That's what I'm talking about. Super!
뭐였지? 하하. 아, how. Yes. 大家太棒了，很棒，很棒，很棒。 좀 어려워요. 힘들어요. 네, 괜찮습니다. 나머지 괜찮아요? 문제 없어요? 네, 오케이. 여러분 재밌었나요? 저희도 처음 온 만큼 아주 재밌게 즐길 생각이니까요. 여러분 끝까지 잘 즐겨주시고요. 因为他们也是第一次来到这里，所以他们也会尽情的享受，所以你们一定也要。 지금은 이제 저희 아쉽게도 돌아가야 되긴 하지만 금방 또 다시 나올 테니까요. 여러분 조금만 기다려주세요. 而且很可惜，他们现在要回去了，但是我们尽快会回来。 여러분 감사합니다. 感谢大家。 오케이, 잘 드리겠습니다. 지금까지 T1함이었습니다. 감사합니다. 안녕.